హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో అమెజాన్ గ్రేట్ ఇండియా సేల్ స్టార్ట్ అయిపోయింది కదండి. ఈ అమెజాన్ గ్రేట్ ఇండియా సేల్లో మేము తీసుకున్న ఉషా ఫ్యాన్ రివ్యూని అండ్ అన్బాక్సింగ్ వీడియోని నేను మీతో షేర్ చేస్తున్నా. సో ఫ్రెండ్స్, ఈ వీడియోని స్కిప్ చేయకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూసేయండి. ఈ అమెజాన్ గ్రేట్ ఇండియా సేల్లో స్మార్ట్ ఫోన్స్, ఎలక్ట్రానిక్స్, హోమ్ అప్లయన్సెస్, లేటెస్ట్ ఫ్యాషన్స్పై డిస్కౌంట్స్ చాలా ఇచ్చాడు. ఈ సేల్లో నో కాస్ట్ ఈఎంఐ, బ్యాంక్ డిస్కౌంట్స్ మరియు ఎక్స్చేంజ్ ఆఫర్స్ కూడా ఉన్నాయి. హెచ్డిఎఫ్సి బ్యాంక్ పైన 10% డిస్కౌంట్ కూడా ఉంది. మేము ఉషా క్రోమ్ హై స్పీడ్ సీలింగ్ ఫ్యాన్ తీసుకున్నాం. దీనిలో 2 కలర్స్ ఉన్నాయి, ఒకటి క్రీమ్, ఇంకొకటి బ్రౌన్ కలర్. మేము బ్రౌన్ కలర్ది తీసుకున్నాం. దీని కాస్ట్ వచ్చేసి 1850 రూపీస్ అయింది. మరి ఈ సేల్లో మేము తీసుకున్న ఫ్యాన్ అన్బాక్సింగ్, ఇన్స్టాలేషన్ అండ్ రివ్యూ చూసేద్దామా?
చూసారుగా ఫ్యాన్ ఎంత స్పీడ్గా తిరుగుతుందో, పేరుకి తగ్గట్టు హై స్పీడ్గా తిరుగుతుంది. సో నేను ఈ ఫ్యాన్కి ఇచ్చే రేటింగ్ 5/5 కన్సిడరింగ్ బ్రాండ్, ప్రైస్, క్వాలిటీ, పెర్ఫార్మెన్స్ అండ్ లుక్. సో మీరు కూడా మీకు నచ్చిన ఐటమ్స్ని ఈ సేల్లో మిస్ కాకుండా తక్కువ ప్రైస్లో పర్చేస్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.